อ้ แมงปูกินหยังนะ โอ้ กินปลา ปลาดุก ลุน ลุนปลาดุก เน่าเลยบ่นี่ กระต่ายจักนี่ ปลาดุก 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 มันจะมีน้ำสร้างอยู่นี่ ถ้ามันมามันต้องอยู่นี่ปลา นี่พี่น้องเนาะ จะมีน้ำสร้างอยู่นี่ เช้านี่เห็นอยู่ปลาเช้านี่ บืนขึ้นมาแต่หนองนี่แหล้วพี่น้องเลย โอ้โห พี่น้อง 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 โอ้โห สองตัว โอ้โห นี่ สองตัว ลุนมาเลยลุน อ๋อ นี่สองตัวเลยนี่ นี่ อ๋อ มันฮ้อนเลยนี่ นี่ตัวนี้กันนี่ อ๋อ ตัวใหญ่เลยพี่น้องเอ้ยนี่ โอ้ย เบิ่งสิเอาก่อน ปลาดุกกุย สร้างคือมาฮ้อนแท้มื้อนี้พี่น้องเอ้ย เอาหยังเด้กะลอกกะเดี้ยแท้เนาะ กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี หมู่เพื่อนเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ทางใกล้ทางไกลพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวเผยแชนแนลอีกแล้ว มื้อนี้พบพ้อกับช่องบ่าวเผยมื้อนี้พี่น้องเอ้ย มาแซมมันเนาะ มาแซมมันแล้วก็มาเบิ่งสวนมันนำแน่ มาคนเดียวมื้อนี้ ทางแม่รุ่นเพิ่นไปหาเห็ดพี่น้องเอ้ยเนาะ ขี่จักรมา มาคนเดียว ก็โดนได้แล้ว บ่าวเผยก็แต่ปลูกแล้วก็บ่ได้มาเบิ่งเลย มื้อนี้ก็มาแซมก็ถือว่าแล้วเรียบร้อยแล้วพี่น้องเอ้ย ยังแต่ครัวหุ่นครัวหญ้า ซ่อมแซมสวนเก่าหั้นแหละพี่น้องเอ้ยเนาะ ฮ้อน ฮ้อน มื้ออื่นก็คือสิบ่ได้มาพี่น้องเอ้ยเนาะ เพราะว่าแซ่เข้าไว้แล้ว สิหว่านกล้ามื้ออื่นนี่เนาะ พี่น้อง ในช่วงนี้ก็ ถ้าบ่เห็นทางบ่าวเผยออกไปถ่ายคลิปก็ขอโทษขออภัยเด้อพี่น้องเอ้ยเนาะ เพราะว่าช่วงนี้ก็หลายสิ่งหลายอย่างพี่น้องเอ้ยเนาะ แล่นมาทางนี้แน่ บัดเมือหว่านข้าวหว่านน้ำนำไฮ่นำนาแน่ แล้วก็สิไถหุดไถเฮือยแล้วบัดนี้พี่น้องเอ้ยเนาะ มันแดดก็สิพากันหว่านข้าวหรือว่าหยอดข้าวเนาะ ก็ได้แชทบอกทางบ่าวแสนเพิ่นแล้วพี่น้องเนาะ เพิ่นก็คือสิไปหาทางน้องสิงห์หั้นแหละพี่น้องเนาะ เพิ่นก็ งบเพิ่นก็คือว่าใกล้สิพอได้แล้วพี่น้องเนาะ ทางบ่าวสิงห์เพิ่นก็สิมีดินมีดอนเป็นของตัวเองแล้วบัดนี้เนาะ เมื่อวานนี้เพิ่นก็ไปเบิ่งก็คือจักนี่ใดล่ะ มีไผนำมาหาเพิ่นพี่น้องเนาะ ได้เบิ่งทั้งคลิปทั้งบ่าวแสนแน่ เงินที่มาสมทบกับทั้งสาวบุญ เอา ดีใจนำเพิ่นเนาะพี่น้องเนาะ มีโอกาสก็สิได้ไปหาเพิ่นอีกอยู่พี่น้องเนาะ และให้แล้วเวียกแล้วงานก่อน จักมื้อก็สิได้มาอีกอยู่พี่น้องเนาะ หลังจากหว่านกล้าหว่านหยังแล้วก็สิได้เอารถมาแก่เอาไม้เนาะ แก่เอาไม้ที่ว่าเพื่อสิเอาเมือเฮ็ดเสา เสาเด้อพี่น้องเด้อเนาะ เอาเมือเฮ็ดเสา แก่ไม้แน่ แก่ฟืนนำแน่ เพราะว่าบ่มีฟืน ถ่านก็ยังบ่ได้เฮ็ดพี่น้องเอ้ย หลายเวียก เวียกไฮ่เวียกนาก็เป็นปิ่นอยู่พี่น้องเนาะ จักอยากหว่าน จักอยากไถเด้อบาดนี้พี่น้องเอ้ย ช่วงนี้ก็เริ่มแล้วเนาะ มื้อนี้มาอัปเดตเบิ่งสวนมันพี่น้องเนาะ งามอยู่พี่น้องเอ้ย เดี๋ยวทางบ่าวเผยสิปิ่นกล้องให้เบิ่งพี่น้องเนาะ เด้พี่น้องเนาะ สวนมัน โอ้ นี่เป็นสวนใหม่เด้อ นี่กำลังงามแหละพุ่นเนาะพี่น้องเอ้ย ผู้เดียวไป มื้อเช้านี้มาปลูกบ่อนเป็นแปลนนั่นแหละพี่น้องเนาะ แต่ว่าสวนเก่าก็ผู้ขึ้นเลย หกเลย จักเครือจักบ่สังบ่ยาบ่ บ่ไหว มีหญ้าขึ้น มีแต่ว่าเผยก็สิมาครัวหญ้า เดี๋ยวต้องฉีดยาแหละพี่น้องเนาะ ถ้าบ่ฉีดบ่ได้ ฉีดยาฆ่าหญ้า ถ้าเฮาได้ฉีดยาฆ่าหญ้ามันก็แปนไปเลย ก็ใหญ่เลยมันเฮา จักมื้อสิมาฉีดซูเปอร์ใส่อยู่ แดด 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 เอาแม่รุ่นเพิ่นไปหาเห็ดเผาะพี่น้องเนาะ กะสิสั่นๆ หน่อยเด้อพี่น้องเนาะ เพราะว่าบ่ได้ใช้ไม้กันสั่น น้องออนไปใช้มือจับเอา นี่ทั้งพ่อกับแม่เพิ่นก็มาอยู่มื้อนี้ มาปลูกมันเหมือนกันเพิ่นก็ได้ โอ้ ครึ้มฟ้าครึ้มฝนมาแล้วบ่ ถั่ว สักหมากสะลีหมากแตงใช่ มีแต่มาครัวหญ้าครัวหุ่นเพิ่นแหละพี่น้องเนาะ ถางเครือถางหุ่นกกหมอกกกไม้นี่แหละ แต่ทางบ่าวเพิ่นมาแซมเรียบร้อยแล้ว นี่ยังตัดอยู่พี่น้อง ตัดไปให้แซมที่บ่อนใดที่ว่ามันตายมันหยังนั่นแหละ ว่าไปแซมใส่ เพราะว่าเฮาได้กลับเมือวันนี้มันก็หล่นเด้ เพราะว่าเมือไถหุดไถเฮือยเนาะ ฮ้อนอ้าวดีนะพี่น้องเอ้ย บุกกระแตเช้าทั้งบ่าวเพิ่นก็ได้ เมื่อย โธ่ มันแดดเด้พี่น้อง บ่แม่นหยังดอก ฝนตก เมื่อคืนนี่ก็ตก วานนี่ก็ตก แต่ว่าตกมาแล้วมันแดดบาดนี้ เอ้า คือเห็ดปวกออกบ่เนาะ บ่ได้หาเดาะเบิ่งทางบ่าวเพิ่นก็ เอา โอเคพี่น้องเนาะ พบพ้อกันตอนต่อไป บ่าวเพิ่นตัดลำมันก่อน จักหน่อยก็ 4 โมงนี่ก็ได้เมือแล้วนี่ มาหาเฮ็ดเวียกนำไฮ่นำนาต่ออีก โดยพี่น้องกันเนาะ เอามาต่อกันอีกบาดนี้พี่น้องเอ้ย เดี๋ยวพาพ่อแม่พี่น้องเลาะเบิ่งสวนมัน ถือว่าใหญ่ไวอยู่พี่น้องเอ้ย ปลูกไปสิแหละ พันเครือมาในทางบ่าวเพิ่นขึ้นนี่ก็ได้ พันเครือพันหยัง ตอนนี้ก็ประมาณ 4 โมงกว่าแล้วพี่น้องเนาะ จักหน่อยก็สิได้กลับแล้วทางบ่าวเพิ่นก็ได้ พาพ่อแม่พี่น้อง เอฟซี หมู่เพื่อนเบิดสุขุสุคน เลาะชมสวนมันก่อน โอ้ อันตัวนะพี่น้อง ตัวเก่า ตัวเก่าก็บ่แตกใบออก ตัวใหม่ นี่ปลูกใหม่นี่ เดี๋ยวจักมื้อมาเอาพื้นลงเตาแล้วสิฉีดยาเพิ่นพี่น้องเนาะ ฉีดยาบำรุงเพิ่นให้งาม เพราะว่าเฮาปีนี้บ่ได้ใส่ฟูริดาน ถือว่างามอยู่ แต่ว่าหญ้านี่ติผู้ บ่ธรรมดา อ้าว เดี๋ยวสิเสียได้นี่ ต้องดินยาฆ่าหญ้าได้แบบเดียวนี่ แต่นี่ก็ยังบ่มีอยู่แถวนี้ก็บ่หลาย ไคอยู่แถวนี้ ทรัพย์เฮาเสียไปนำก็ไคอยู่ เป็นบางหม่องพี่น้องเนาะ บางหม่องก็มีหญ้าพันธุ์แบบนี้ แต่ว่าแถวนี้ก็บ่ค่อยมีปานใด มาเสียกับแม่อรุณเพิ่นจักมื้อหนึ่งก็ถือว่าจักแล้วบ่จัก นี่ มาหม่องนี้นี่ เนี่ย ตัวเก่าก็ยังก้นบ่แล้วอยู่ มื้ออื่นก็สิบ่ได้มานี่พี่น้องเนาะ ยากเวลามา มื้ออื่นสิหว่านกล้า ไถหุดไถเฮือยแล้วบาดนี้ ไถหุดนา หว่านข้าวนำแหน่ นี่สิเป็นสวนมัน เดี๋ยวเฮาฉีดให้มันงาม บำรุงให้มันงามแล้วก็สิแต่งลำเพิ่นบาดนี้พี่น้องเนาะ สิจงไว้ลำหนึ่งสองลำ บ่เอาลำไว้หลาย เพราะว่าลำพุ้น จุ่มนั่นแหน่ แล้วก็จุ่มนี่แหน่ โอ้ เหลือหลายปีนี้ ลำมันเหลือหลาย งามอยู่ งามอยู่เด้อพี่น้องเอ้ย ประมาณนี้เนาะพี่น้องเนาะ แต่ว่าแถวนี้ว่าหญ้านี่ หาพันเครือก่อน จักหน่อยแดดอ่อนก็สิเมือพี่น้องเอ้ย บ่ได้ถือไม้กันสั่นมา บ่มีผู้จับกล้องให้ โอ้ หญ้าแถวนี้ เอาเสียพันธุ์แล้วมันก็สัตว์เลย ขึ้นเลย เอ้า พี่น้องเอ้ยเนาะ มื้อนี้เนาะ เอาแฮง เห็ดใหม่ๆ บ่ อ่อนอยู่เด้ กินได้บ่เห็ดนี่เนาะ เห็ด ปวกหมอกบ่ เอ้า ก็คือสิประมาณนี้พี่น้องเนาะ บ่าวเผยก็จะได้ขอตัวกลับนาก่อนบาดนี้ พบพ้อกันอยู่นาเด้อพี่น้องเด้อ พี่น้องเนาะ ตอนนี้ก็มาฮอดนาแล้ว มาฮอดกับพอดีฝนตกพอดีพี่น้องเนาะ ฝนตกก็แฮงเติบอยู่เมื่อกี้นี่ ทั้งลมทั้งฝน น้ำ โอ้ ทางใต้พุ้นก็มืดเป็นยางยาวๆ อยู่ ตกซุมื้อซุมื้อพี่น้องเนาะ ผู้ลางคู่ลางคนก็ไถฮุดไถเฮือยไว้แล้ว บ่าวเผยก็จักมื้อสองมื้อก็เริ่มไถแล้วบาดนี้ ฮุดไถไฮ่นาไว้ก่อนพี่น้องเนาะ โอ้ ลูกสาวกับลูกชายก็พากันลงไปหาเก็บหอยอยู่ไฮ่นาพุ้น ไปพี่น้องเนาะ ยังเอียบๆ อยู่หลังนี่ โอ้ย ไปนำบ่นี่ ไก่ติ๊กพี่น้องเนาะ ไปไปหาไปหาพี่ ไปเร็ว โอ้ ไปนำคนพี่น้องเนาะ อ๋อ จะว่ามื้อแลง จะว่าสิแฮงบ่จักนี่พุ้น อ๋อ เป็นยางยาวๆ อยู่ ตกมาแล้วก็ชุ่มเย็นพี่น้องเนาะ เออ เลาะเบิ่งน้ำก่อน ไฮ่อยู่นาซะก่อน ไปเลาะเบิ่งทางหนองก่อน พี่น้องเนาะ บรรยากาศอยู่ไฮ่อยู่นา เอาเอ้ย ไก่น้อยจะมันพอเลยนี่ โคกแม่นองพุ้นเด้อ กลับมาแต่ไฮ่ มาแต่ปลูกมันแซมมันเนาะพี่น้องเนาะ มาเถียงกันพอดี ฝนตกพอดีเลย มื้ออื่นนี่ก็จะได้อยู่ ตามหลังมาอีกเลย อยู่ไถตะกร้าไถหยัง เอาขี้ฝุ่นขี้เพื่อยขึ้นแล้วก็หว่านกล้าพี่น้องเอ้ย หว่านกล้าซะก่อน ทางบ่อนเพิ่นนี่เพิ่นไถแล้วเพิ่นหว่านปะเลยอันนี้ เพิ่นหยอดเลยนี่ ผมมีข้าวเพิ่น โอ้ โอ้ น้ำก็หลายหลาย จับเอาก่อน โอ้ย ดุย่างแท้ พี่ น้ำไฮ่นี่ก็หลาย มีกล้าก็ดำได้เลย พอดีเลยพี่น้องเลย เพิ่นหว่านเอานี่ หว่านปะเลย ตกมาใส่พอดี น้ำ เบิ่งบรรยากาศนำกันพี่น้องเนาะ ครึ้มฟ้าครึ้มฝน อยู่นา ยังน่ะ ปลาไปจัก ยังว่าน่ะ ปูบ่น่ะ เอาไปลองเบิ่งเนาะ ยังน่ะ ปูบ่คือยังน่ะ โอ้ กับปูนี่ สบายดีป้าลุงก่อนลูกหล่ะ สบายดีป้าลุง สบายดีป้าลุง เออ มาเลาะเบิ่งนาบ่ มาเลาะเบิ่งนานี่เด้ น้ำหนองมันยังเข้าอยู่บ่น้ำหนองอ่ะ เข้าอยู่ บักหลาย เออ บักหลายบ่ เบิ่งไป โอ้ พอซื้อปลามาปล่อยแล้วไปจัก ฮะ พอซื้อปลามาปล่อยแล้วไปจัก ยัง ตายไปแล้วจัก เอ้า ซื้อปลามาปล่อยเสร็จแล้วมีน้ำเลยเนาะ ซื้อมาเลี้ยงปลาแหละ เมื่อคืนนี่เมือบุญ คืนนี่ได เออ เมือปะพ่อนี่ค่ะ เนาะ ปะพ่อ โอ้ มันยังน่ะ โอ้ แมงปูกินยังนะ โอ้ กินปลา ปลาดุก ลุน ลุนปลาดุก เน่าเลยบ่นี่ กระต่ายจักนี่ ปลาดุก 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 มันจะมีน้ำสางอยู่นี่ ถ้ามันมาก็ต้องอยู่นี่ปลา นี่พี่น้องเนาะ จะมีน้ำสางอยู่นี่ เช้านี่เห็นอยู่ปลาเช้านี่ บืนขึ้นมาแต่หนองนี่แหล้วพี่น้องเลย พี่น้อง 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 โอ้โห สองตัว โอ้โห นี่ สองตัว ลุนเอาเลยลุน อ๋อ นี่สองตัวเลยนี่ นี่ อ๋อ มันฮ้อนเลยนี่ นี่ตัวนี้กันนี่ ป๋า ตัวใหญ่เลยพี่น้องเอ้ยนี่ โอ้ย เบิ่งสิเอาก่อน ปลาดุกกุย มาลองใส่ลุน ลองใส่ อ๋อ ฮะ ยังอยู่ ยังอยู่ นี่ ได้ปลาสองสามตัวนี่ กระปูกินมันได้นะ เออ มันขึ้นมาแต่หนองอันนี้ มีปลาดุกนาอยู่แล้วพี่น้องเนาะผู้ เออ เอามา เอามา เจ้าหางอยู่มา มีอยู่ยังนี่ อยู่ข้างๆนี่ เอามา เอามา เบิ่งหาเบิ่ง มันไหลลงหนองอยู่ บืนมาท่อได้ฮะ เออ สบายดี ตายแล้วใช่ไหม สบายดีป้าลุงก่อนลูก สบายดีป้าลุง เดี๋ยวเอาใส่ เอาใส่ป่ะนี่ เอาใส่ไหมปะ เบิ่งน้องก็เอามือปิ้งกินฮะ เออ ปลาบืนขึ้นมาแต่หนองนี่พี่น้องเนาะ ว่าเฮาปล่อยน้อง ไส นี่ปลาปะจัก นี่ เอาน้ำเข้าหนองเลยพี่น้องเนาะ น้ำหลายปล่อยปลาได้เลยบาดนี้ ปลาซิวก็หลายหลาย โอ้ ปลาเต้นนะ ปลาหลายแท้ ต้องเอาแยงมาช้อนเนาะ อันนี้ โอ้ ปลาซิวนะ หูลืมเพิ่งหายืมแยงน้ำดอนไปครับ มาตักเอาคนเดียวนี่ อ๋อ เอาแยงสวิงบ่ โอ้ แยงช้อนบ่มีดอก ยามือใหม่ นั่นก็ มีนะแยงช้อนนะ มีบ่ฮะ โอ้ย จะมีแยงช้อน เอาแยงช้อนมาตักนี่ หมกกินมื้อแลงนี่ พอสิลงช้อนเนาะ เอานะ ปลาหลายช่ำมึงไง คนมาเบิ่งมึงไง ตาย เต้นตกแตกๆอยู่นี่ เต้นมันใหญ่เลยพ่อเอ้ย เต้นมันยาวเลย เออ ไอ้ยันเลย พ่อสิไปรอเบิ่งปลาดุกก่อน อัดเลยเหรอ โอ้ เป็นฮ้อนเลย มีบ่ทางนี้ เอาน้ำเข้าหนอง ให้มันบกพี่น้องเนาะ เพราะว่าเฮาสิฉีดบำรุงดินก่อน สิไถฮุดบาด ปลามันขึ้นมาให้หน้าเนาะ เบิดแล้ว เดี๋ยวอยู่ทางต้องมาแบกกันมายื้อเอา โอเคเด้อพี่น้องเนาะ ไป บ้านนี้ บ้านเพิ่นกะ ฮะ ใส่ มึงฮะ โอ้ ขึ้นมาหลายตัวดี เอาไป เอามือ หาเลาะเบิ่งอีก โอ้ ได้สามตัว สี่ตัว อ๋อ มันฮ้อนเด้นี่ พอเห็นอยู่ มันพอบ่ได้เอามือน่ะ วานนี่ วานนี่คือเช้านี่แหละ เพราะว่าให้มันไข่อยู่ให้นาเฮา โอ้ ปลาดุกขึ้นมาหลายตัวดี รอมันแคมคันก่อนเด้อ สบายดีป้าลุงก่อนเอา สบายดีป้าลุง เออ ไปพี่น้องกันเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็ได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้า คลิปต่อไปเด้อพี่น้องเอ้ย ผิดพลาดประการใด กราบขอโทษขออภัยที่พ่อแม่พี่น้องป้าลุง ขอบบุญขอบคุณเด้อที่เข้ามาติดตามเป็นกำลังใจ ทางบ่าวบุญเผยให้คลิปดีๆต่อไปเด้อพี่น้องเด้อเนาะ ฝากกดไลค์กดแชร์กดติดตาม เป็นกำลังใจให้หน่อยเด้อเนาะ สำหรับคลิปนี้ ขอกล่าวคำว่าสบายดี สบายดี